Παλικαράκια, τι να σας κάνω τώρα που δεν έχω τίποτα να σας δώσω. Αγκαλιά, ναι, ελάτε όλοι. Outro calapaiseus. Leisa le dehi sei. Liati lako. Ta alu ileia. Liatiko. Halva. Πήγαινε κι εσύ να πάρεις καραμέλα, Σουλέιμαν. لا أريد حلوى أحب هنا في حضنك. Τι να την κάνεις βρε Σουλέιμαν την αγκαλιά μου. Suleiman. Outro calapaiseus. Leisa le dehi sei. Liati. Hey. Halva. لا سليمان أخذت الحلوى اترك القيسوس ماذا؟ ألا تريدها؟ Πάρ' την Σουλέιμαν. Πάρ' την και πήγε να παίξει με τους φίλους. Πώς κατάλαβε τώρα? Τα παιδιά καταλαβαίνουν πολλά που εμείς δεν καταλαβαίνουμε.